Diaper shop is work site, so we can't accept. السلام عليكم. One more stop. Go, go, Maldives. މަ މިއަދު ހިތަށް އެރި އަމިއްލައަށް ބަދަލުކޮށްލަން. ދެން މަމީ ކީއްކުރާ މީހެއް؟ ކީއްތަވީ؟ ހަމަ ތިގޮތަށް އަރާ ކޮށްލެވޭނެއްނު. ކަމެއް ވާނީ ބުނެފައެއްނު. ދެން މިސާލަކަށް ހަސަނު ތިތަނުން ވެއްޓި ކަމެއް ވެއްޖެޔާ ކާކު އަހަރުން ބަލާނީ؟ މަށަށް ކަމެއްވިޔާ އެސޮރު ކިޔަވަން ހުރިހާ ހަރަދެއް ކުރާނެ އެލައި ދޯ. ދެން އެސޮރު މީހަކަށް ވާދު އެސޮރު މަންމަ ބަލާނީ ހަމަ އެސޮރެއްނު. See, it's a good idea. ގަދަ.